좋았어. 또 깜짝이야. 순정에 3호만 낀 상태입니다. 순정에 3호만 직진만 가능해. 핸들을 꺾을 수가 없어. 완전 빵빵한데요. 타이어가 커져가지고 지금 간섭 생겨서 그러는 거죠. 꺾기 됐네, 꺾기. 아, 건바가 걸린. 야, 이래도 다네. 예? 이래도 다. 건바가 걸려. 그럼 좀 더 꺾으면 되지 않아요? 지금 3호 타이어로 지금 바꾸면서 뒤에 위에다가 스페어 타이어를 넣으려고 했는데 간섭이 생겨갖고 장착이 안 돼요. 지금 여기다가 스페이스를 대고 장착할 수 있게끔 작업을 하고 있고요. 각도를 어느 정도인지 모르겠는데 한 5도 정도 더 기울어졌을래나? 아까 여기 범퍼에 닿더라고요. 딱 맞네. 네? 딱 떨어지는데? 오히려 살짝 받쳐주니까 아, 딱 좋아. 더 난 것 같은데? 딱 밀착되고 좋아. 뒤에 그냥 빵빵하네. 야, 그래도 넘버판 딱 안 가리게 딱 잘 됐네. 자, 이제 로또 박스만 달면은 이제 네. 끝나겠네. 야, 그거 짧다. 야, 또 이 브라켓이 발사되네. 한 50mm는 튀어나와야 되는데, 이 철판이. 장착이 끝났습니다. 자, 타이어에 딱 밀착되고 스페어 타이어까지 간섭 없이 장착이 완료가 됐네요. 이번에 제가 FJ 크루저 그동안에 한동안 못 탔던 이유가 여기서 기본 세팅을 한번 전체적으로 했어요. 이렇게 보시면 이게 3하나 순정 타이어에서 지금 3호로 세팅을 하면서 간섭이 없도록 그 인지업이랑 바디업이랑 같이 진행이 됐고요. 아, 오늘 이제 캠핑을 한번 떠나보도록 할게요. 지금 3호로 세팅을 하면서 이제 3호 타이어를 끼기 위한 작업이라고 할 수 있겠네. 그러면은 여기 작업을 한 게 바디업, 리프트업, 35mm. 35mm 부싱을 된 거네. 그다음에 바디업도 35mm 올라가. 항상 오지 오프로드 막 그런 데를 가다 보니까 하체에도 보강을 좀 한 걸로 알고 있는데. 하체도 이제 옆에 보면 이제 락슬라이더. 예. 발판도 되면서 옆에 이제 그 장애물 같은 거 이제 통과할 때 차체 그 닿는 거를 방지하기 위해서 있는 거죠. 얘로 막 돌을 갖다가 이제 오프로드 가다 보면 이제 좀 돌리기가 애매한 부분이 있는데 그럴 때는 이제 큰 고정되는 바위를 사용해가지고 옆에다가 대고 차를 또 돌리는 그런 경우도 많죠. 아, 그리고 여기 보면은 하부에 네. 윈치를 장착을 하고 밑에 하부 언더커버가 쭉 되어 있어요. 언더커버는 제작을 한 거죠. 네, 엔진 커버, 미션 커버, TC 커버, 여기 이제 기름통 커버까지. 아, 거의 뭐 밑에 커버가 하부가 뭐 발목 지뢰를 밟아도 끄떡 없나 이 정도면? 1, 2, 3, 4번 쭉 풀로 언더커버가 장착이 된 거고. 일단 정리를 하자면 31 순정에서 3호 세팅을 하기 위해서 휠 타이어를 바꾸면서 이제 리프트업, 바디업, 하체 보강을 위한 락슬라이더 1번부터 4번까지 언더커버 그렇게 세팅을 했네요. 그렇죠. 뒤에 이제 쇼바랑 스프링이랑 아 쇼바 스프링이 또 교체가 됐죠. 뒤에는 이제 난초 그 RS9000 4인치짜리 쇼기 들어간 거고 스프링 같은 경우에는 그냥 그 더블 스프링이라고 해가지고 스프링 안에다가 스프링을 하나 더 넣는 그런 식으로 해서 차체를 더 올렸죠. 아, 저 스프링 자체가 저 순정인가요? 아니면은? 아, 예, 순정 스프링이에요. 아, 순정 스프링에다가? 순정 스프링에 안에다가 스프링 하나 더 넣어가지고 차체를 더 올렸죠. 어. 국내에도 이렇게 센치 작업해갖고 3, 5cm 하는 차가 있을까요? 이제 국내에서는 아직 이게
이렇게 없죠? 세팅하는 거는 몇몇 차종은 있을 거예요. 근데 그렇게 많지는 않은 걸로 알고 있어요. 일단 FJ 크루저 자체가 차가 이렇게 뭐 많은 차가 있는 게 아니라가지고 일단 뭐 이번 계기로 FJ 크루저가 좀 많이 세팅하고 좀 많이 눈에 좀 보였으면 좋겠어요. 튜닝한 차들이. 차는 멋있는데 차들이 너무 다 또 얌전해가지고. 알겠습니다. 일단 뭐 대전에 4x4 대표님께서 이렇게 세팅을 했고요. 차차 앞으로 더 이 세팅으로 오지 오프로드 다니면서 영상 올려드리도록 하겠습니다. 오라이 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 진짜 벨처럼 한번 탈 수 있을 것 같아. 한다 됐어 잘했어 저 사람 이제 또 빠질 거야 발시려운데? 야 잘왔네 빠졌구만